쉬는 날이었다. 특별한 계획도 약속도 없는 하루. 몸이 먼저 산을 떠올렸다. 말없이 숨을 고르고 싶을 때면 늘 그랬다. 집 근처 낮은 산 30년 동안 수도 없이 올랐던 그 길. 그날도 별다른 생각 없이 등산화를 신고 배낭을 맸다. 공기는 차가웠고 나뭇잎 사이로 스며드는 햇빛은 유난히 조용했다. 그저 평범한 하루가 될 줄 알았다. 적어도 그 산을 오르기 전까지는. 초입을 지나 완만한 오르막에 접어들 즈음이었다. 앞에서 누군가 걸음을 멈췄다. 숨을 고르는 듯 했다. 무심코 고개를 들었다. 그 순간 시간이라는 것이 정말 존재하는지 의심하게 됐다. 낯설지 않았다. 어깨선 머리카락을 묶은 방식, 잠시 고개를 숙이며 숨을 고르는 습관까지. 머릿속에서 무언가가 번개처럼 스쳤다. 설마 하는 마음과 동시에 부정하고 싶은 이름 하나가 떠올랐다. 그녀였다. 30년 전 내 인생에서 처음으로 사랑이라는 말을 마음속에서 혼자 수백 번 연습하게 만들었던 사람. 교복 치마 자락이 바람에 흔들리던 그 모습. 아무 의미 없는 말에도 괜히 웃던 얼굴. 내 이름을 부를 때마다 한 박자 늦게 들리던 심장 소리. 그 모든 기억이 한꺼번에 밀려왔다. 나는 걸음을 멈춘 채 서 있었다. 그녀는 아직 나를 보지 못한 듯 했다. 괜히 숨을 삼켰다. 나이가 들수록 담담해진 줄 알았던 마음이 그 순간만큼은 거짓말처럼 요동쳤다. 내가 먼저 말을 걸었다. 목소리가 생각보다 떨렸다. 그녀가 고개를 돌렸다. 눈이 마주쳤다. 그 짧은 순간 우리는 서로를 몇 초간 바라봤다. 아마 그녀도 나와 같은 생각을 했을 것이다. 아, 정말이구나. 세월이 얼굴에 흔적을 남겼지만 눈빛만큼은 그대로였다. 놀람, 당황, 그리고 아주 미세한 웃음. 그 웃음이 나를 완전히 무너뜨렸다. 그녀가 내 이름을 불렀다. 그 한마디에 30년이 사라졌다. 우리는 어색하게 웃었다. 산길 한가운데서 마치 약속이나 한 사람들처럼 서 있었다. 서로의 얼굴을 다시 한번 확인하듯 바라보며 동시에 나이가 들었다는 사실을 인정하지 않으려는 사람들처럼. 잠시 후 우리는 나란히 걷기 시작했다. 별다른 약속도 없었고 굳이 그렇게 하자고 말하지도 않았다. 자연스럽게, 너무도 자연스럽게. 처음엔 형식적인 말들이 오갔다. 어디 사느냐, 결혼은 했느냐, 아이는 있느냐. 질문 하나하나가 조심스러웠다. 대답 속에는 세월이 묻어 있었고 그 세월을 굳이 파헤치지 않으려는 배려도 섞여 있었다. 그녀는 이혼 후 혼자 산다고 했다. 담담하게 말했지만 그 담담함이 오히려 오래된 시간을 느끼게 했다. 나는 아이 둘을 키우며 살고 있다고 말했다. 괜히 더 설명을 붙이지 않았다. 산은 우리를 재촉하지 않았다. 천천히 숨이 차면 멈추고 다시 걷고. 그 리듬이 이상하리만큼 잘 맞았다. 걷다 보니 자연스럽게 예시하기가 나왔다. 처음 만났던 날, 비 오는 하교길, 아무 말도 못하고 헤어졌던 졸업식. 우리는 웃으며 이야기했지만 웃음 사이사이에 말하지 않은 문장들이 잔뜩 숨어 있었다. 그때 왜 고백하지 못했는지, 왜 연락 한 번 하지 않았는지, 왜 그렇게 쉽게 멀어졌는지. 누구도 묻지 않았다. 묻는 순간 현재의 우리가 흔들릴 것 같았기 때문이다. 정상에 도착했을 때 바람이 세게 불었다. 우리는 잠시 말을 멈추고 풍경을 바라봤다. 도시가 아래로 펼쳐져 있었다.
수많은 사람들의 삶이 저 안에서 흘러가고 있을 텐데 지금 이 순간만큼은 세상에서 우리 둘만 존재하는 것처럼 느껴졌다. 그녀가 말했다. 이상하죠. 이렇게 다시 만날 줄은 몰랐는데. 나는 고개를 끄덕였다. 이상하다는 말로는 부족했다. 기적 같기도 했고 잔인하기도 했다. 너무 늦게 찾아온 만남이라는 생각이 자꾸만 마음을 찔렀다. 하산길은 더 조용했다. 말수가 줄어들수록 마음속 소리는 커졌다. 나는 계속 생각했다. 이 만남이 무엇을 의미하는지. 그냥 우연일까 아니면 인생이 우리에게 던지는 마지막 질문일까? 그녀도 비슷한 생각을 하고 있을 거라 짐작했다. 가끔씩 서로를 힐끗 바라보다가 아무 말 없이 시선을 돌렸다. 산 입구에 도착했을 때 해는 이미 많이 기울어 있었다. 우리는 그제야 헤어질 시간이라는 걸 실감했다. 연락처를 묻는 건 어렵지 않았다. 하지만 그 질문이 가진 무게는 결코 가볍지 않았다. 잠시 망설이다가 내가 먼저 말했다. 가끔 커피 한 잔 정도는 괜찮겠죠? 그녀는 잠시 생각하다가 고개를 끄덕였다. 그 짧은 고개 끄덕임에 나는 안도했다. 연락처를 교환하면서도 우리는 서로의 손을 피했다. 괜히 손이 닿으면 마음까지 닿을 것 같아서. 집으로 돌아오는 길, 산에서 내려오는 계단이 유난히 길게 느껴졌다. 핸드폰을 몇 번이나 들여다봤다 내려놓기를 반복했다. 아무 메시지도 오지 않았고 나 역시 보내지 않았다. 그날 밤 잠이 쉽게 오지 않았다. 30년 동안 잘 봉인해 두었다고 믿었던 기억들이 꿈처럼 떠올랐다. 며칠 뒤 그녀에게서 먼저 메시지가 왔다. 그날 반가웠어요. 짧은 문장이었지만 그 안에 담긴 의미는 길었다. 우리는 천천히 아주 조심스럽게 연락을 이어갔다. 서로의 삶을 존중한다는 전제를 단단히 붙잡은 채. 가끔 커피를 마셨고 가끔은 아무 이야기 없이 걷기만 했다. 사랑이라는 단어를 다시 꺼내기엔 우리는 너무 많은 것을 알고 있었고 너무 많은 것을 잃어본 사람들이었다. 하지만 분명한 건 있었다. 그날 산에서의 만남은 과거를 되살리기 위한 것이 아니라 지금의 나를 다시 바라보게 만들었다는 것. 첫사랑은 이루어지지 않았기에 아름답다고들 말한다. 나는 이제 그 말의 뜻을 조금은 알 것 같았다. 우리는 여전히 각자의 삶을 산다. 매일 연락하지도 않고 미래를 약속하지도 않는다. 다만 서로의 존재를 알고 있다는 사실만으로도 충분한 날들이 있다. 산에서 우연히 마주친 그날처럼 인생은 가끔 아무 예고 없이 사람을 다시 데려다 놓는다. 그 자리가 꼭 시작일 필요는 없다. 때로는 조용한 마침표여도 괜찮다. 나는 다시 혼자 산을 오른다. 하지만 예전과는 다르다. 같은 길, 같은 풍경인데도 마음 한켠이 조금 따뜻하다. 30년이 지나도 잊히지 않는 사람이 있다는 것. 그리고 그 사람을 다시 만났을 때 웃을 수 있었다는 것. 그것만으로도 내 인생은 충분히 잘 살아온 게 아닐까? 산은 아무 말 없이 그 생각을 받아주듯 오늘도 묵묵히 그 자리에 서 있다. 산은 그날 이후로도 변함없이 그 자리에 있었지만 내가 산을 대하는 마음은 달라져 있었다. 예전에는 숨을 고르기 위해 생각을 비우기 위해 올랐다면 이제는 마음속 어딘가를 조심스럽게 들여다보기 위해 오르게 됐다. 혹시 또다시 그녀를 만나게 될까 하는 기대는 애써 부정했지만 발걸음이 자연스레 그날 우리가 함께 걸었던 길로 향하는 걸 막을 수는 없었다. 우리는 가끔 만났다.
정말 가끔이었다. 누가 먼저라 할 것도 없이 바쁠 때는 연락이 뜸해졌고 문득 생각이 나면 잘 지내죠? 라는 안부 한 줄이 오갔다. 그 문장은 늘 정중했고 그만큼 거리도 있었다. 하지만 이상하게도 그 거리가 불편하지 않았다. 오히려 그 정도여서 가능했던 만남이었다. 어느 날은 카페에서 마주 앉아 한참을 아무 말 없이 창밖만 바라봤다. 커피는 식어가는데 누구 하나 먼저 말을 꺼내지 않았다. 그 침묵이 어색하지 않다는 사실이 놀라웠다. 젊었을 때였다면 무슨 말을 해야 할지 몰라 조급해했을 텐데 이제는 말이 없어도 괜찮았다. 그녀가 조용히 말했다. 그땐 참 어려웠어요. 좋아하는 마음을 어떻게 해야 할지 몰라서. 나는 웃으며 고개를 끄덕였다. 나 역시 그랬다. 좋아한다는 말 한마디가 그렇게 무거울 줄 몰랐다. 우리는 서로를 바라보며 그 시절의 자신들을 떠올렸다. 미숙했고 겁이 많았고 무엇보다 솔직하지 못했다. 하지만 그 미숙함 덕분에 지금의 우리가 있다는 생각도 들었다. 시간이 흐를수록 우리는 더 많은 이야기를 나눴다. 결혼 생활에서 느꼈던 외로움, 아이를 키우며 배운 인내, 혼자가 된 뒤에야 알게 된 자유와 공허. 그녀는 자신의 실패를 숨기지 않았고 나 역시 포장하지 않았다. 누군가에게 잘 보이기 위해 말하는 대화가 아니었다. 그냥 있는 그대로의 삶을 꺼내놓는 시간이었다. 그럼에도 불구하고 우리는 선을 넘지 않았다. 손을 잡지 않았고 감정을 확인하려 들지도 않았다. 어쩌면 이미 알고 있었기 때문이다. 만약 이 관계에 이름을 붙이는 순간 많은 것들이 복잡해질 거라는 걸. 각자의 가족, 책임, 지나온 시간들. 그 모든 것이 우리 앞에 놓여 있었다. 어느 날 그녀가 산에 다시 가고 싶다고 했다. 그날처럼 우연을 가장하지 않아도 되는 만남이었다. 우리는 같은 시간에 같은 장소에서 만나 같은 길을 올랐다. 대화는 많지 않았지만 그날만큼은 서로의 숨소리까지 편안하게 느껴졌다. 정상에 도착해 나란히 앉았을 때 그녀가 말했다. 만약 우리가 그때 조금만 더 용기가 있었다면 지금은 어땠을까요? 나는 한참을 생각하다가 대답했다. 아마 지금처럼 웃으면서 이 얘기를 하진 못했을 거예요. 그녀는 잠시 나를 바라보다가 고개를 끄덕였다. 아쉬움이 없다고 말할 수는 없었다. 하지만 후회로 가득 차 있지도 않았다. 인생은 선택의 결과가 아니라 선택 이후의 태도로 완성된다는 말을 그제야 이해하게 됐다. 그날 하산길에서 우리는 처음으로 손이 스쳤다. 일부러 피하지도 잡지도 않았다. 그 짧은 접촉에 심장이 다시 한번 요동쳤다. 아직도 이런 감정을 느낄 수 있다는 사실이 놀라웠다. 하지만 그 감정은 불꽃처럼 번지지 않고 난로처럼 은근하게 마음을 데웠다. 그 이후로도 계절은 바뀌었다. 봄에는 꽃이 피었고 여름에는 땀이 났고 가을에는 낙엽이 쌓였다. 우리는 계절이 바뀔 때마다 한 번쯤 만났다. 마치 의식처럼. 서로의 삶에 깊이 들어가지는 않았지만 완전히 벗어나지도 않았다. 그 애매함 속에서 우리는 오히려 편안함을 찾았다. 어느 날 그녀가 말했다. 이 나이에 누군가를 다시 만날 수 있다는 게 고맙기도 하고 무섭기도 해요. 나는 그 말에 오래 고개를 끄덕였다. 나 역시 같았다. 젊을 때의 사랑은 앞만 보고 달렸지만 지금의 감정은 사방을 둘러보게 만들었다. 그래서 더 조심스러웠고 그래서 더 진지했다.
결국 우리는 결론을 내리지 않았다. 대신 합의를 했다. 지금 이 관계를 소중히 지키자는 것. 욕심내지 않고 밀어붙이지 않고 놓치지도 않는 것. 그 합의는 말로 하지 않아도 자연스럽게 이어졌다. 어느 늦은 저녁 혼자 집에 돌아와 창밖을 바라보다가 문득 이런 생각이 들었다. 첫사랑은 다시 시작하기 위해 존재하는 게 아니라 삶의 어느 지점에서 나를 멈춰 세우고 돌아보게 하기 위해 남아있는 건 아닐까 하고, 그 질문에 대한 답을 굳이 찾지 않아도 괜찮았다. 지금의 나는 안다. 그녀를 다시 만난 건 운명이 아니라 선물이었다는 것을. 이루어지지 않았기에, 소유하지 않았기에 더 오래 남는 감정도 있다는 것을. 우리는 서로의 인생에서 주인공이 되지는 못했지만 가장 중요한 장면 중 하나로 남았다. 다음에 또 산을 오를 때 그녀를 만나지 못하더라도 괜찮다. 이미 충분히 많은 것을 얻었으니까. 30년이 지나도 다시 설렐 수 있는 마음, 그리고 그 설렘을 조용히 품을 수 있는 어른이 되었다는 사실. 그걸로 충분하다. 산길을 내려오며 나는 속으로 조용히 말했다. 고마웠다고. 그 시절의 나에게도 지금의 그녀에게도. 인생은 결국 지나간 사랑들로 완성된다는 것을 이제야 조금 알 것 같았다. 그렇게 우리는 긴 이야기를 남겨둔 채 각자의 자리로 돌아갔다. 하지만 이상하게도 그 이후의 시간들은 이전보다 더 또렷했다. 하루하루가 무심히 흘러가는 것 같으면서도 마음 한편에는 늘 작은 불씨 같은 감정이 남아 있었다. 불타오르지는 않지만 꺼지지도 않는 온기. 그것이 나를 다시 삶 쪽으로 조금 더 당겨놓는 느낌이었다. 나는 여전히 일상을 살았다. 출근을 하고 사람을 만나고 피곤한 날에는 일찍 잠자리에 들었다. 아이들과 통화하며 안부를 묻고 주말이면 밀린 집안일을 했다. 겉보기에는 아무것도 달라지지 않았다. 하지만 문득문득 아주 사소한 순간에 그녀가 떠올랐다. 비슷한 뒷모습을 본 순간, 익숙한 향을 맡았을 때, 산길 사진이 휴대폰 화면에 스쳐 지나갈 때, 그럴 때마다 마음속 어딘가가 조용히 반응했다. 우리는 연락을 자주 하지 않았다. 그게 우리 사이의 약속이었고 동시에 안전장치였다. 너무 자주 안부를 묻지 않았고 괜히 보고 싶다는 말도 하지 않았다. 대신 만나면 집중했다. 짧은 시간이더라도 그 순간만큼은 온전히 그 자리에 머물렀다. 마치 젊은 날의 실수를 반복하지 않겠다는 듯이. 우리는 가끔 서로의 침묵을 들여다봤다. 말이 멈춘 순간에도 불안해하지 않았다. 침묵 속에는 말보다 더 많은 감정이 담겨 있다는 걸 이제는 알았다. 젊었을 때는 침묵이 두려웠다. 무엇을 말해야 할지 몰라 초조했고 침묵이 거절처럼 느껴졌다. 하지만 지금은 달랐다. 침묵은 신뢰였다. 굳이 채우지 않아도 된다는 안도감이었다. 그녀와 함께한 어느 늦가을 오후, 우리는 벤치에 나란히 앉아 떨어지는 낙엽을 바라봤다. 바람이 불 때마다 낙엽들이 한꺼번에 흩날렸다. 그녀가 조용히 말했다. 사람도 저런 것 같아요. 붙잡으려 해도 때가 되면 다 흩어지고 또 새로운 자리로 가고. 나는 고개를 끄덕였다. 그 말은 이별에 대한 이야기 같기도 했고 삶 전체에 대한 이야기 같기도 했다. 문득 이런 생각이 들었다. 만약 우리가 다시 만나지 않았다면 나는 계속 과거를 미화하며 살았을지도 모른다는 생각. 첫사랑을 완성되지 않은 환상으로 남겨둔 채 그 환상 속에 숨어서 현재를 조금 덜 충실하게 살았을지도 모른다.
하지만 다시 만난 그녀는 환상이 아니었다. 웃음도 상처도 현실적인 고민도 있는 한 사람의 어른이었다. 그 사실이 오히려 나를 현실로 끌어냈다. 시간이 흐르면서 나는 점점 확신하게 됐다. 이 만남의 의미는 다시 사랑하기가 아니라 다시 나를 이해하기라는 것을. 그녀를 통해 나는 내가 어떤 사람이었는지, 무엇을 두려워했는지, 그리고 지금 무엇을 소중히 여기는지를 다시 보게 됐다. 첫사랑은 과거의 사람이 아니라 나 자신을 비추는 거울 같은 존재였다. 어느 날 그녀가 해외로 잠시 떠나게 됐다. 긴 여행은 아니었지만 우리는 그 사실을 마치 큰 이별처럼 받아들이지 않았다. 다만 서로에게 이렇게 말했다. 잘 다녀와요. 다녀와서 이야기 들려줘요. 그 말이면 충분했다. 붙잡지 않아도 약속하지 않아도 관계가 사라지지 않을 거라는 믿음이 있었다. 그녀가 떠난 동안 나는 혼자 산을 올랐다. 우리가 함께 앉았던 바위에 잠시 멈춰 섰다. 그날의 바람, 그날의 햇빛이 떠올랐다. 이상하게도 쓸쓸하지 않았다. 오히려 마음이 단단해진 느낌이었다. 누군가를 떠올릴 수 있다는 사실만으로도 삶은 충분히 풍요로울 수 있다는 걸 알게 됐기 때문이다. 여행에서 돌아온 그녀는 사진 몇 장을 보여줬다. 풍경도 있었고 낯선 거리도 있었다. 사진 속 그녀는 혼자였지만 외로워 보이지 않았다. 나는 그 모습을 보며 안도했다. 누군가의 행복이 내 곁에 있어야만 가능한 건 아니라는 사실이 그 순간 명확해졌다. 가끔은 이런 생각도 든다. 인생이 우리에게 허락한 건 완벽한 사랑이 아니라 적당한 온도의 관계가 아닐까 하고, 너무 뜨거워서 다치지도 않고 너무 차가워서 외롭지도 않은 온도. 그 온도를 지키는 법을 우리는 너무 늦게 배웠다. 하지만 늦게 배웠기에 더 소중히 다룰 수 있게 됐다. 이제 나는 안다. 첫사랑을 다시 만났다는 사실보다 중요한 건 그 만남을 어떻게 품고 살아가느냐라는 걸. 과거에 매달리지 않고 미래를 강요하지 않고 현재를 존중하는 방식으로. 그건 사랑의 한 형태이자 어른의 관계였다. 산은 여전히 그 자리에 있다. 언젠가 또 그녀와 함께 오를지도 모르고 혼자 오를지도 모른다. 어느 쪽이든 괜찮다. 중요한 건 그 산길을 걸을 때의 나 자신이다. 두려움보다 이해가 많아진 사람, 후회보다 감사가 앞서는 사람으로 걷고 있다는 사실. 30년 만에 만난 첫사랑은 내 인생을 뒤흔들지는 않았다. 대신 조용히 방향을 바로잡아 주었다. 빠르게 달리느라 놓치고 있던 감정들, 애써 외면했던 나 자신을 다시 바라보게 했다. 그래서 나는 이 만남을 기적이라 부르지 않는다. 다만 인생이 어느 날 슬쩍 건네준 선물이라고 생각한다. 이야기를 마무리할 시간이 왔다. 돌이켜보면 이 모든 것은 아주 사소한 하루에서 시작됐다. 쉬는 날, 별 생각 없이 오른 산. 계획도 의미도 없던 발걸음이었는데 그 길 끝에서 인생의 한 장면이 다시 펼쳐질 줄은 몰랐다. 첫사랑을 다시 만난다는 건 단순히 한 사람을 다시 보는 일이 아니었다. 그 시절의 나, 그때의 선택들, 그리고 지금의 내가 어떻게 살아왔는지를 한꺼번에 마주하는 일이었다. 30년이라는 시간은 많은 것을 바꿔놓았다. 얼굴도 삶의 형태도 감정을 다루는 방식도 달라졌다. 하지만 완전히 사라지지 않는 것도 있었다. 누군가를 처음으로 진심 다해 바라보던 마음, 말 한마디에 하루가 흔들리던 감정, 이루어지지 않았기에 마음속에 오래 남아있던 여운.
그것들은 형태만 바뀌었을 뿐 여전히 내 안에 남아 있었다. 다시 만난 그녀는 더 이상 기억 속의 소녀가 아니었다. 나 역시 그 시절의 청년이 아니었다. 우리는 서로의 인생을 대신 살아줄 수 없었고, 다시 시작할 용기를 쉽게 말할 수도 없었다. 그래서 어쩌면 우리는 가장 현실적인 선택을 했는지도 모른다. 욕심내지 않고 미화하지 않고 있는 그대로의 감정만을 인정하는 선택. 그 선택은 때로는 아쉽고 때로는 담담했지만 무엇보다도 솔직했다. 이 만남이 내 삶을 극적으로 바꾸지는 않았다. 드라마처럼 모든 것을 뒤엎지도 새로운 사랑으로 인생이 재편되지도 않았다. 대신 아주 조용하게, 그러나 분명하게 나를 변화시켰다. 나는 더 이상 과거를 미완의 이야기로 붙잡고 있지 않게 됐고, 첫사랑을 그리움이라는 이름으로만 간직하지 않게 됐다. 그녀는 이제 추억이 아니라 한때 나와 같은 시간을 살아온 사람으로 자리 잡았다. 중요한 건 그 만남 이후에 내가 조금 달라졌다는 사실이다. 사람을 대하는 태도가 부드러워졌고 관계에 대해 덜 조급해졌다. 꼭 결과가 있어야만 의미 있는 관계라는 생각에서도 벗어났다. 함께 웃을 수 있었던 시간, 말없이 걸을 수 있었던 순간, 그 자체로 충분하다는 걸 알게 됐다. 어쩌면 그게 나이가 들며 얻게 되는 가장 큰 배움일지도 모른다. 첫사랑은 다시 시작되기 위해 존재하는 것이 아닐지도 모른다. 어떤 사랑은 이루어지지 않았기에, 어떤 관계는 미완으로 남았기에 오히려 삶의 방향을 오래 비춘다. 만약 그때 우리가 사랑을 완성했다면 지금의 나는 다른 사람이 되어 있었을 것이다. 더 나았을지 덜 나았을지는 알 수 없다. 다만 지금의 나는 그 미완 덕분에 나 자신을 더 잘 이해하게 됐다. 이제 산을 오를 때면 더 이상 과거에 머물지 않는다. 그날의 만남을 곱씹으며 후회하거나 다른 선택을 상상하지도 않는다. 대신 지금 이 순간의 숨소리와 발걸음에 집중한다. 인생은 다시 쓰는 이야기가 아니라 계속 걸어가는 길이라는 걸 받아들이게 됐기 때문이다. 언젠가 그녀와의 연락이 자연스럽게 뜸해질 수도 있다. 또 다른 계절이 오고 각자의 삶이 더 바빠질 수도 있다. 그 가능성을 두려워하지 않는다. 이미 충분히 고마운 시간을 받았고 그 시간은 사라지지 않을 테니까. 사람과 사람 사이에는 꼭 끝까지 함께 가야만 의미가 남는 것은 아니다. 이 이야기를 통해 말하고 싶은 건 거창한 교훈이 아니다. 다만 인생 어딘가에서 예상치 못한 만남이 우리를 잠시 멈춰 세울 수 있다는 것. 그리고 그 멈춤이 반드시 새로운 시작이어야 할 필요는 없다는 것. 때로는 잘 살아왔다는 확인만으로도 충분하다. 나는 오늘도 평범한 하루를 산다. 특별한 사건도 큰 변화도 없다. 하지만 마음은 이전보다 단단하고 조금 더 따뜻하다. 첫사랑을 다시 만났기 때문이 아니라 그 만남을 통해 나 자신을 다시 만났기 때문이다. 산은 여전히 말이 없고 길은 여전히 그 자리에 있다. 나는 그 길을 걸으며 안다. 어떤 사랑은 지나갔기에 완성되고 어떤 인연은 스쳐갔기에 오래 남는다는 것을. 이 이야기는 끝났지만 삶은 계속된다. 그리고 그 사실이 지금의 나에게는 가장 큰 위로다.